নমস্কার গিরিগিথানি। আজি আমি দিলস দেবজিৎ সিংহ গিরকর ঘরে আছি। আজি গিরকে দিলস সংগঠনর বারাদত্ত লাকিসেনা রাজকুমার বারো ডক্টর মানস সিংহ গিরকরে তার দিলস সংগঠনত্ত সম্মানিত করার থকে আমি আজি আইবিএম পৌ আছি। বিষয়ে আমি সমাজর মুঙে ফঙকরানি মনিয়া। হানতে গিরিগিথানি, পইলা আমি আজি এ পুরস্কারর ব্যাপারে আমি দিলস দেবজিৎ গিরকরাংত আমি পইলা দ্বিয়াক চুটি হারপানি মনিতা। নমস্কার, মি দিলস দেবজ্যোতি সিংহ। দিলস সংস্থার তরফেত্ত এবারে দুগো গিরকরে আমি সম্মানিত করানিকা ঠিক করেছি। আগো লাকি রাজকুমার গিরক, আরাক আগো ডক্টর মানস সিংহ। লাকি রাজকুমার গিরকরে নির্বাচন করানি হতা, তা সুপ্রিম কোর্টে, দিল্লি হাইকোর্টে, দিল্লি হাইকোর্টে সিওবিসি বিষয় আনলো, তা মুভ করেছিল। ঔহান কারণ আহান, আরাক কারণ আহান তাই তা মাল্টিপাওয়ার, মানে মালিগাঁও মাল্টিপাওয়ার প্রেসিডেন্টগো, উপেত্ত তার যেতা অ্যাক্টিভিটিস, বিশেষ করে সমাজে সাহিত্যর মাধ্যমে অনার্স সিতারাসি, ঔসাদে গিরক আগরে তা মাল্টিপাওয়ারত্ত নিকালা দেছিল। তা যে সামাজিক দায়িত্ব আহান পালন করেছিল, ঔহানও কারণ আহান। বিশেষ করে এ দুহান কারণ। উতা ছাড়াও লাকি রাজকুমার আগেত্ত বিভিন্ন সামাজিক কামে আমার লগে জড়িত আছেগো। দেবেনদার আমলেত্ত করিয়াও তারে বা গুয়াহাটির যেতা যাবতীয় কাম কাজ, ঔতা হাবিতো মানে তারে মি লগে পাসু। তারপরে থাইল ডক্টর মানস সিংহ, ডক্টর মানস সিংহ, তারপরে নিষ্ঠাবান সংস্কৃতি প্রেমী বিষ্ণুপ্রিয়া মণিপুরী তা পণ্ডিতগো, তা জন্মসূত্রে বামুনগো নাইলেও, তা আচরণে, তার শাস্ত্রজ্ঞানে, তার শিক্ষায়, তা বামুন আগর ডেকি, তা বামুনগই। তার লগে মানে মোর বহুদিন আগেত্ত বুলি, বিশেষ করে ভাষা বা বানানর ব্যাপার, তাই আমি বিরোধীপন্থী বুলাই ইয়া করে। কারণ তুমি প্রায় তা এঙ্গলো অত টটরা, মি এঙ্গলো অত টটরা, আমি বিরোধী পক্ষ। বিশেষ করে আরে ছ ছ এহানাত মি দন্ত্য স পন্থীগো, তা ছ পন্থীগো। অইলেও কোনোদিনও আমার ভিতরে ঔসাদে মনোমালিন্য, লাগালাগি, ঠারাঠারি, গালাগালি ঔসাদে নেই। ঔহানে তা বিরোধী পক্ষ অইলেও নিয়ামপারা নিষ্ঠাবান বিষ্ণুপ্রিয়া মণিপুরী হিসাবে তারে মি নিয়ামপারা শ্রদ্ধা করুরি। আজি মি বারো তা উচ্চশিক্ষিত মানু, তা পিএইচডি হোল্ডার আগো, ঔ মানুগই এরে যে তার মানে, এরে যে সমাজে যে অনাচার সিতারাসি, এতারও তা তীব্র প্রতিবাদ করের। এসব কারণে এ দ্বিয়গিরে দিলসর তরফেত্ত এ অ্যাওয়ার্ড এহান দেনারকা বুলিয়া লেপকানি অসে। এ মানে কুতলে হানা, আটেগরা মানে লাখ আগ করে থাইতই, 2 লক্ষ টাকা, 1 লাখ, 1 লাখ করে দ্বিয়গি পেইতাই। লাকিসেনা রাজকুমার গিরকরাংত আমি হারপানি মনিতাঙাই। এ পুরস্কারে আমি গিরকে কতিহান, মানে, হারৌ অসে বারো গিরকে কিহান নিংকরে। নমস্কার, মি লাকি রাজকুমার মাতুরিগো। আজিকার যে আমার দাদা গিরক যে দিলস দেবজিৎ সিংহ গিরকে যেহান আমারে, আমার যেতা কর্ম করে গেছিগা, কিন্তু আজি মি জীবনে কল্পনা না করেছি যে মোর মতো ক্ষুদ্র মানু হিসাবে যে পুরস্কৃত আহান পেইতৌ বুলিয়া। তা সত্ত্বেও দাদা গিরকর যেহান মোর কর্ম কিহান অভাব আছে বা যেহান ঔহান দাদা গিরকে হারপার। তো ঔ হিসাবে যে দাদাই আজি যেহান মোরে খুত্তলহান দিল, এহানর কা বুলিয়া আমি দাদারে ইদুপা থাকাত জানাউরি, লগে দাদার সুস্বাস্থ্য মি ইয়ে কা বুলিয়া ভগবানর প্রার্থনা করুরি। ডক্টর মানস সিংহ গিরকরাংত আমি এ পুরস্কারর ব্যাপারে খানি হারপানি মনিতাই গিরকর যে মাতির কথা মানে। সমাজর হাব্বি থাকর গিরিগিথানির চরণে ভক্তি কাতকরিয়া। আজি দীর্ঘ 25 বছর পরে দাদার ঘর এহান দুই নম্বর আহানিহান। ছাত্র জীবনে আখরুং এমএ পাকরতে মি আহেসিলু দাদার লগে। এবং দাদার পরিচয় পাহুরতা মি কলমগর মাধ্যমে। নুয়ালার এবং কাকেই পত্রিকা আমার সমাজ সাহিত্য জাগরণে ইয়ামপারা ডাঙর ভূমিকা নেসেগা। উতার মা বহু গোপন নাংলো, বিভিন্ন নাংলো দাদার ইকরাতাই নুয়ালাহানর শ্রীবৃদ্ধি করে দেসে। বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্যর উন্নয়নে দাদার ভূমিকা উহান আমি কোনোদিনও পাহরিত বুলেও পাহরে নুয়ারতাঙাই। বিশেষ করে ভাষাহান আর জাত এহানাত জরম অইলাং হানতে ভাষাহানর প্রতি মায়াহান থাইয়া আমি ভাষা সাহিত্য চর্চা থানার কারণে আজি আমার সম্পর্ক এহান গড়িয়া উঠেসে। দাদাই আগেও মাতিয়া গেলগা, বানানর ব্যাপারে হারলো মতানৈক্য খানি আমারতা থাইলেও কিন্তু ভাবের মতানৈক্য এবং আমার মানসিক মতানৈক্যহান সুপূর্ণি। কিয়াকা বুললে, মিতে ভারতীয় দর্শনলো পাকরেসু। ভারতীয় দর্শন এহানি মতানৈক্যলো হঙসে। চার্বাক দর্শন, জৈন দর্শন, বুদ্ধ দর্শন, তিনোহানি ভারতীয় দর্শনেত্ত আলাদা করিয়া থদেসি নাস্তিক দর্শন। সাংখ্য দর্শনরে মীমাংসা দর্শনে না করের, মীমাংসা দর্শনরে বেদান্ত দর্শনে না করের, বেদান্ত দর্শনর লগে অন্যান্য ন্যায় দর্শনর পার্থক্য মেলাগো থাসে। উতার গজে পরবর্তনর সুতে ইলইয়া বেদান্ত দর্শন এহান ডেভেলপ অইয়া অচিন্ত্য ভেদাভেদ বাদে গৌড়ীয় বৈষ্ণবিজম নুকুলিল, শঙ্কর বৈষ্ণবিজম নুকুলিল। ভারতবর্ষে বাকাও বটখৈনাং যার সাদে বিভিন্ন ঢেলর মধ্য দিয়া বটখৈনাঙে যার শ্রীবৃদ্ধি করের। উসাদে ভারতীয় দর্শন এহান। এহানলো আমি ভারতবর্ষর মানু ডাঙর অসিহান, সেকুলারিজম বুলতারা যে জিনিসহান, এহান হিকেই বুলে ভারতীয় মানুরে হিকানি। কিয়াকা বুলে বুদ্ধগো নাস্তিকগো, বেদ না করলো, হাবিতা না করলো, কিন্তু দশ অবতারে জয়দেব কবিরে বুদ্ধরে বরা দেসে। এহানর কি উদাহরণ নেই? উসাদে আমি বিষ্ণুপ্রিয়া মণিপুরী ভাষার সেবা করিয়া উপেই আমারতা ব্যক্তিগত মতানৈক্য খানি থাইতে পারে, মতানৈক্য থানাহান একাডেমিক ডিসকাশন। ওহান থাইতই হান, কিন্তু আগর প্রতি আগর শ্রদ্ধা ভাব এহান জবরিয়া থানা লাগে। জাতর প্রেম জিনিস এহান মি আমার লাকি সেনা মোর কাকা বহেসে, এপি। লাকি সেনা রাজকুমার, বয়সে মোর খুলা গো, নিংকু খুলতাগো। সমাজপ্রেম এহান কিসাদে হানতে ডাক্তার দেবেন সিনহার এমএলএ ইলেকশনে মি 1 টাকাহান কাকা ছিলাম তুমি না লসি। নিজস্ব গাড়িহানলো তাপ দিয়া, অথচ মহাসভার প্রেসিডেন্টগো, মি মহাসভার কট্টর বিরোধী, কিন্তু দেবেন সিনহার বিরোধী জীবনেও না রেসু। বহু চেষ্টা করি আমি দেবেন সিনহার বিরোধী না রেসু। কারণ মহাসভার আইডিওলজির লগে আমারতা খানি পার্থক্য থাকে, ব্যক্তির লগে আমারতা কোনোতা নেই। ওহানলো আমি নিজস্ব সময় মান করিয়া কাম করেছিলাম সাদে সমাজে মি শ্রদ্ধা করুরি মানু তার ভিতরে ডাক্তার দেবেন সিনহা দৌ অইয়া গেলগা। তার সমাজ এহানরে কলকরানিকা বহু করিয়া গেছে। সো দেবুদারাং গুণহান আছে আমি দেখিয়া। এবং তা আজি আমারে কনাক সুবে তারে এনকারেজ করলো। এবং তা খেলাধুলা, ব্যায়াম চর্চা, শারীরিক চর্চা, তা আমার সমাজর বিশিষ্ট মানু। আগেকার ব্যায়ামবীরর লিস্টহান যেহান দিতারা ওরা দেবুদা নাঙে আছে। হুদ্দা, আমি তো না হলো সে জিনিস সাথে কিতা অধিকার দিন ইংলিশ অনার্সর এমএ পাস আর। তার একাডেমিক ক্যারিয়ার ওরা তো তা কম না। এসাদে মানে পার্সোনালিটির মানু আমার সমাজে খুব কম। আগো হয় খেলাদে ডাঙর আছে, এডুকেশনদে নেই আছে। আগো এডুকেশনে খেলাদে আছে, সমাজ সেবাদে নেই আছে। কিন্তু স্টুডেন্টস ইউনিয়নর প্রতিষ্ঠাপক সভাপতি করি না? না, প্রতিষ্ঠাপক না ভাই। 79-এ। হ্যাঁ, নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়নর সভাপতির দায়িত্ব থায়া, অর্থাৎ ইংলিশ অনার্সে। যেটাই লেইতাম করাছি, তাই হারপাসি যে আমি যেবাকা গুয়াহাটি ইউনিভার্সিটি পাকরাম, ইংলিশ অনার্সে, ইংলিশে নস পারু করে হাবিয়ে চিন্তারা, সায়েন্সর মানু রাখবো ন চিন্তারা, অন্য তারে ন চিন্তারা। আস্তা ইউনিভার্সিটিগো ইংলিশে নস পারু, first class pass বুললে একদম চিন্তারা আছে। ও যে কঠিন ডিপার্টমেন্ট, ডাগর তা পাকরিয়া এবং সমাজে হাবিগরে তার কোয়ালিটি এলা মানু। দাদারে আমি শ্রদ্ধা করিয়ার, দাদাই কোনোদিন সমাজরে হীন না দেছে। সমাজরে দূরেই থাইয়া যেসাদে তো সমাজর সেবা করে গেছেগা, তার মহানতা ঔহান আমি সবসময় মিস করি। ভেদাভেদ তা বুলানিহান যেতা লগে দাদাই মাতের হানতে। এবাকা অর্থে চৈতন্যদেবর য়ারিহান তুললাং দাদাই অর্থে। কিন্তু মি বারো ঔহান মোর মতহান নাগই দাদা, মোরতা আমার সমাজে মহাপ্রভুরে ভগবান গসেসে হানতে মি বারো ব্লাইন্ডলি সমাজে আর ইয়া করুরি। সমাজর কালচার আহান যেহান আছে ঔহানরে মি শ্রদ্ধা করুরি। কারণ গৌড়ীয় বৈষ্ণবিজমে তা মাতা অবতারের শিরোমণি, কলিযুগের চিন্তামণি, এহান নাথলে আমার কর্মজন্ম নার হান। ফিলোসফিক্যাল দিক ঔহান আলাদা জিনিস আহান, কিন্তু কালচারাল দিক ঔহান, কালচারেতে সমাজে যেহান চলেছে ঔহান। কৃষ্ণইয়ৌ গীতাত মাতেছে, স্বধর্মঃ সদোষোঽপি ন পরিত্যজ্যঃ। স্বধর্ম আর খানি দোষ থাইলেও না পেলে। অতএব মিতে অকরে বেলেতে খানি নিয়াম টটরাবি, কারণ দাদারে দেহিয়া নিয়ামপারা হারৌ অইলাং। দাদা থাইলে হানি যাহাতে হবাইয়া থানা। এবাকা দাদার পরিবারহানৌ যেতা হাব্বি শৌজিপুত। আজি আমার সমাজে যে নিঙল শৌ, নিয়াম বয়স, কতি বয়স অইতো? 28। 28 ইয়ার্সর, 27-এ না 26-এ বিল হবো, 26 বছরে। 26। যে কলেজে টিচার, অ্যাসিস্ট্যান্ট প্রফেসরে অ্যাপয়েন্টমেন্ট পেইল, শৌগ হাবি হবাই আছি। যাহাতে দাদাই থাইলে আমি হবাই থাকে, আমি ঈশ্বরর মাগুরি। এহান মাতিয়া হাবিরে ভক্তি কাত করিয়া বিদায় নিই। রাধে রাধে।